అండి, నమస్తే. నేను నవీన. ఇవాళ వీడియోలో మనము జంతికల గుల్లగా కరకరలాడుతూ ఏ విధంగా చేసుకోవాలో తెలుసుకుందాము. మీకు కనుక ఈ వీడియో నచ్చితే తప్పకుండా తెలుగింటి వంటల్ని సబ్స్క్రైబ్ చేసుకుని లైక్ చేసి షేర్ చేయండి. ఇప్పుడైతే మనము వీడియో స్టార్ట్ చేద్దాము. ముందుగా పిండి కలుపుకోవడానికి కొంచెం వెడల్పుగా ఉన్న ఒక పళ్ళాన్ని తీసుకోండి. అందులోకి ఒక కప్పు బియ్యం పిండి, ఒక పావు కప్పు శనగపిండి వేస్తున్నాను. ఇప్పుడు ఇందులో టేస్ట్కి సరిపడినట్టు సాల్ట్ వేసుకోండి. అలాగే ఒక టీ స్పూన్ వరకు కారం కూడా వేసుకోవాలి. ఇందులోకి మనము ఒక టీ స్పూన్ వామును వేసుకోవాలి. వాముని ఈ విధంగా నలిపి వేసుకుంటే దాని యొక్క ఫ్లేవర్ అనేది బాగా తెలుస్తుందండి. ఇప్పుడు ఇందులోకి మనము ఒక టీ స్పూన్ నెయ్యిని వేస్తున్నాను నేను. మీరు నెయ్యి ప్లేస్లో డాల్డా కానీ అలాగే వెన్న కానీ వేసుకోవచ్చు, లేదా వేడి చేసినటువంటి ఆయిల్ కూడా వేసుకోవచ్చు. అలా వేసుకుంటే గుల్లగా కరకరలాడుతూ వస్తాయి. ఇప్పుడు ఈ విధంగా పొడిగా ఉన్నప్పుడే పిండిని ఒకసారి కలుపుకొని గోరువెచ్చగా ఉన్నటువంటి నీళ్ళతో మనం పిండిని కలుపుకుంటే ఈ జంతికలు అనేవి చాలా గుల్లగా వస్తాయండి. నీళ్ళు గోరువెచ్చగా చేసుకుని ఈ విధంగా అవసరమైనన్ని కొద్ది కొద్దిగా పోసుకుంటూ పిండిని కలుపుకోవాలి. ఒకేసారి కాకుండా కొద్ది కొద్దిగా వాటర్ని అయితే యాడ్ చేసుకోండి. ఇలా పిండిని కలుపుకుని మనం పిండిని నానబెట్టుకోవాలండి. కనీసం ఒక 15 నుంచి 20 నిమిషాల పాటు మనం పిండిని నానబెట్టుకోగలిగితే జంతికలు అనేవి చాలా బాగా వస్తాయి. దీనిపైన మూత పెట్టుకుని ఒక 20 నిమిషాల వరకు మనము దీన్ని నానబెట్టుకుందాం. 20 నిమిషాల తర్వాత ఈ విధంగా జంతికలు వేసుకునేటువంటి గొట్టంలో రేకుని అడ్జస్ట్ చేసుకుని ఈ విధంగా పిండి పెట్టుకొని డీప్ ఫ్రైకి సరిపడినంత నూనెని వేడి చేసుకోవాలి. మీరు మొదటిసారి వేసే వాళ్ళు అయితే కనుక ఈ విధంగా చిల్లులు గరిటె పైన వేసుకుని కొద్దిగా వంచితే కనుక మనకు ఆయిల్లో చక్కగా పడిపోతాయి. చూసారు కదా, మీకు షేప్ అనేది బాగా వస్తుంది. అదేవిధంగా వేసుకోవడానికి సులువుగా ఉంటుంది. మీరు కొత్తగా వంట చేసే వాళ్ళు ఎవరైనా అయితే ఈ విధంగా అయితే ట్రై చేయండి. మీకు జంతికలు వేయడం అనేది చాలా సులువుగా అనిపిస్తుంది. మనం దీని మీద వేసిన తర్వాత లైట్గా ఈ విధంగా గరిటెను ఉంచినట్లయితే చక్కగా ఆయిల్లో పడిపోతాయి. ఈ జంతికలు అనేవి ఒకవైపు వేగిన తర్వాత రెండో వైపుకి తిప్పుకుందాము. జంతికలు వేగడానికి కొంచెం టైం పడుతుందండి. మంటని మీడియం ఫ్లేమ్లో పెట్టుకుని వేయించుకోవాలి, లేదంటే బయటికి తీసిన తర్వాత అవి మెత్తగా అయిపోతాయి. చూసారు కదా, మనకి చక్కగా కలర్ వచ్చాయి. ఇప్పుడు వీటిని మనము ఒక ప్లేట్లోకి అయితే తీసుకుందాము. ఇప్పుడు డైరెక్ట్గా ఆయిల్లో ఏ విధంగా వేయాలో చూద్దాం. చూసారు కదా, ఇలాగ ఆయిల్లో వేసినా మాకు ఏం పర్వాలేదు అనుకుంటే చక్కగా ఈ విధంగా ఆయిల్లో కూడా వేసుకోవచ్చు. ఇది కూడా మనకి ఫ్రై అయిపోయింది. దీన్ని కూడా ఒక ప్లేట్లోకి తీసుకుని పూర్తిగా చల్లారిన తర్వాత మనం డబ్బాలో వేసి పెట్టుకుంటే చాలా రోజులు నిల్వనే ఉంటాయి. చూసారు కదా, మీకు కనుక ఈ రెసిపీ నచ్చినట్లయితే తప్పకుండా లైక్ చేసి షేర్ చేసి మీరు కూడా ట్రై చేసి మీ యొక్క ఫీడ్బ్యాక్ నాకు పంపించండి. ఇలాంటి మరిన్ని రెసిపీస్ కోసం తెలుగింటి వంటల్ని సబ్స్క్రైబ్ చేసుకుని వీడియో నచ్చితే తప్పకుండా లైక్ చేయడం మాత్రం మర్చిపోకండి.